ต่อไปนี้อาตมาภาพจะได้ตรัสเตสนาปายาสีลสูตร ผูกพรรษา ผู้สดับตับฟังได้ ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เมื่อโจรผู้นั้นต๋ายแล้ว ยังแค้นนักแล กระด้างแข็ง บ่อ่อนบ่ควรแก่กรรมอันจักกระตำ และอธิบายว่าสันนี้ คนตังหลายกล่าวว่า สัตว์ตังหลายอันมีจีวิตนี้ประกอบไปโดยหมู่ธรรมห้าประก๋าน คือรูปขันธะ เวทนาขันธะ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ ธรรมขันธ์ห้าอันนี้ กันว่าสัตว์ผู้ต๋ายเต้ายังหลอรูปขันธ์สิ่งเดียว ส่วนเวทนา สัญญา สังขาร วิญญาณ บ่เป๋นไปโดยเหตุ ไปโดยกับโดยวิญญาณขันธ์ และในเมื่อขันธ์ตังห้าดับไปแล้ว เต้าหลอรูปขันธ์สิ่งเดียว ดังอั้นยังแควนเบาบ่นักจะแล ข้าเข้าใจ๋สันนี้ลวดเหอ จักดูเปื้ออั้นแล ในเมื่อขันธ์ตังห้าบ่แตกม้างเสียกั๋นเติง ยังแควนเบา ในเมื่อขันธ์ตังห้าแตกม้างเสียกั๋นแล้ว ป้อยแควนนัก มีรูปขันธาติดกั๋นอยู่ในโลกนี้สิ่งเดียว เหตุดังอั้นข้าเข้าใจ๋ว่าโลกไปหน้าบ่มี ด้วยปริยายอันนี้ กุมารกัสสปะเถรเจ้ากล่าวว่า ดูรามหาราช ภิแล มีดังอั้น เฮาจักกล่าวอุปมาเตียมวัตถุอันนึ่งเล่าแก่ต้านจื้อลือ อันว่าผู้จายอันมีผญาในโลกควรฮู้ อัตตกัมจา นักปราชญ์กล่าวโดยอุปมา ดูกรามหาราช เมื่อปุคคละมาจัง ยังต้นเหล็กอันฮ้อน เสี้ยงวันค่ำ อันไฟหากไหม้ มีวรรณะอันแดงรุ่งเรืองเป๋นดังเปลวไฟ เหตุเตโจธาตุอันฮ้อนยังมีปายลูนป่วย สังแต้นเหล็กอันนั้นมีเตโจธาตุอันฮ้อนหากลำงับอันเย็นสนัด ยามใดยังจักแควนอ่อน โอ้ กว่าควรแก่กรรมอันจักแป๋งหื้อสั้นหื้อยาวต๋ามใจ๋มักได้นั้นจา พญาปาสาศิลาจากล่าวว่า ข้าแห่งเจ้ากูต๋นจื้อกุมารกัสสปะเถร แต้นเหล็กอันแดงอันฮ้อน แค่นาอ่อน อวนควรแก่กรรมอันจักเป๋นหื้อยาวต๋ามใจ๋มักได้ ไอ้เมื่อก้อนเหล็กอันนั้นปราศจากเตโจธาตุอันฮ้อนเป๋นอันเย็นกระด้างแข็งบ่อ่อน บ่ฮ้อนจักกระตำต๋ามใจ๋ หื้อสั้นหื้อยาวบ่ได้ เหตุบ่ควรแก่กรรม และมหาเถรเจ้ากล่าวว่า ดูกรามหาราช แต้นเหล็กอันนั้นมีสันใด อันว่าตั๋วคนอันเป๋นกับโดยเตโจธาตุอันอ่อน อันเป๋นกับวิญญาณดังอั้นแควนเบาบ่นัก ควรแก่กรรมอันนั้น ต๋นคนนี้ในเมื่อปราศจากอายุเตโจธาตุอันเกิดแก่กรรมและวิญญาณขันธะแควนนัก งากระด้างแข็งบ่อ่อนบ่ควรแก่กรรม ก็ความมาดังเหล็กอันเย็นนั้น ต้านจุ่งเข้าใจ๋ว่า อาทิปรโลโก โดยปริยายอันนี้เต๊อะ มหาเถรเจ้าเตสนาแก้ปัญหาอันถ้วนเจ็ดแก่พญาปายาสิราช ดังนี้แล้ว พญาปยาสิราชยากล่าวข้าแห่งมหากัสสปะเถรเจ้า กำอันเจ้ากูกล่าวนั้น เต้าต๋ามวิสัยใจ๋มักแห่งต๋นจะแล ต๋ามลัทธิอธิบายแห่งข้าก็มีในกำอันนั้นว่า โลกไปหน้าบ่มีโอปปาติกาสัตว์ บ่มีผละแห่งบุญและบาป บ่มี โดยปริยายอันนึ่งเล่า มหาเถรเจ้าถามมหาราช เข้าใจ๋โดยปริยายอันใด จุ่งกล่าวแก่เฮาบัดนี้เต๊อะ พญาปยาสิราชกล่าวว่า ข้าแด่เจ้ากู คนตังหลายผู้เป๋นบ่าวแห่งข้า คนผู้เป๋นโจรมาสำแดงแก่ข้าว่า มันผู้นี้เป๋นโจร มหาราชเจ้าจุ่งกระตำราชทัณฑกรรมต๋ามอันมักเต๊อะ เมื่อดังอั้นนา ข้าควรบังคับบ่าวแห่งข้าว่า สูตังหลายจุ่งปลงลงยังผู้นี้จากจีวิตด้วยเหล็กอันใดอันนึ่ง เปื้ออย่าหื้อผิดนาหั้นแล จื้อ และจิ๊นและดูกตังหลายแตกฟุ้งเสียกั๋นเต๊อะ ข้ากระตำโดยประก๋านดังอั้น ในกาละเมื่อจักใก้ต๋ายแห่งโจรผู้นั้น ผู้ข้าตังหลาย กั๋วดูเล็งดูก็บ่หันยังจีวิตอันออกไป ในเมื่อมันนอนหงายอยู่นั้น ตูข้าป่อยหื้อมันนอนคว่ำเล่า เล็งดูก็บ่หันหื้อนอนข้างซ้าย และเล็งข้างดูข้างขวา ดูใจ๋ใจ๋ก็บ่หันจีวิตออกแล้ว ปุงหื้อลุกนั่งลุกยืนก็บ่หันนา ป้วยปิ๊กหัวลงต่ำเล็งดูก็บ่หัน หื้อตี๋โดยมือและตี๋โดยค้อนดิน ตี๋โดยกอค้อนและหาหอกดาบแล ปิ๊กหน้าปิ๊กหลังผ่อดูก็บ่หัน หื้อใส่ไปมาสันนั้น แม่นดังลือก็ดี เฮาตังหลายก็จักหานา จีวิตแห่งมันผู้นี้ออกไปสู่โลกไปนา เหตุกระตำกรรมตังหลายผู้นั้นอันใดอันนึ่งจะแล ผู้ข้าตังหลายก็บ่หันจีวิตออกไปตี้ใดตี้นึ่ง กันต๋าย ย่อมลวดฉิบหายไปในตี้นั้น ก็บ่จักไปสู่โลกไปนา เหตุดังอั้นข้าก็กล่าวว่า นัตถิปโรโก นัตถิโอปปาติกา โดยปริยายอันนี้ มหาเถรเจ้า กล่าวว่า ดูกรามหาราช ปีละมีดังอั้น จักอุปมาวัตถุแก่ต้านเล่า ยังมีจายผู้นึ่งจ้างเป่าหวยสังมันไปสู่บ้านชนบทตี้ขอกเมืองตี้นึ่ง มันเข้าไปกระตำก๋างบ้านเป่าหวยสังแห่งมันโดยเสียงอันม่วนอันเพราะสามที วางไว้เหนือดินนั่งอยู่ เมื่อดังอั้นจาวบ้านตังหลายได้ยินเสียงหวยสังหายินม่วนเพราะนัก เข้ามาผะสุมจุมนุมกั๋นในตี้นั้น กล่าวซึ่งจาย ดูกรา ผู้จายเสียงอันนี้ม่วนควรกะตี้ยินดีควรละเมาเอาใจ๋ จักมีเป๋นเสียงแห่งวัตถุอันจื้อหรือจา เหตุจาวชนบทบ้านนอกของเมืองเขาก็บ่ห่อนจักหันยาหวยสังสังเตื้อ ผู้จายเจ้าว่าหวยสังกล่าวว่า วัตถุอันนี้จื้อว่าหวยสัง และคนตังหลายฝูงนั้นเข้ามากระตำยังหวยสังหื้อหงายปากเมียบุญแล้วก็กล่าวว่า โผนสังฆะ ดูกราหวยสัง ต้านจุ่งกระตำเสียงอันร้องเต๊อะ ทวนสองทวนสามตี หวยสังก็บ่ร้อง ป้วยความปากลงลุ่มนั้น กล่าวสันเดียวนั้น หวยสังก็บ่ร้อง ป้วยหื้อสะแกงอันข้างกะกำขวา กล่าวว่า เจ้ากูจุ่งร้องเต๊อะ ตูตังหลายจักฟัง หวยสังก็บ่ร้อง เขาก็ร้อง ตวยโดยค้อนดินนา หวยสังก็บ่ร้อง เขาก็กระตำไว้ไปในไปนอก หื้อหน้าหลังใส่ไปมา และดูกราหวยสัง ต้านจุ่งกระตำเสียงเป๋นดังเมื่อกี้นั้นเต๊อะ ตูตังหลาย ใค่ฟังหั้นแล ก็กล่าวสันนั้นนา หวยสังข์ก็บ่ฮ้อง เมื่อดังอั้นจายผู้เป่าหวยสังข์นั้นคะนิงว่า เจ้าชนบทบ้านนอกตังหลาย ฝูงนี้หาผญาบ่ได้ดังเดิม มาแสวงหาสัทสำเนียงเสียงแห่งหวยสังข์ โดยใส่ใจ๋ตางผิดสันนี้จา ในเมื่อเจ้ามันยังผ่อเล็งดูสันเดียวนั้น จายผู้เป๋นเจ้าหวยสังข์ ก็เอาหวยสังข์มาเป่าสามตี้แล้ว เอาหวยสังข์หนีไปตี้อื่น ในกาละนั้นเจ้าบ้านตังหลาย ผู้ดูกราเจ้าเฮาตังหลาย ดังลูกมานี้ จื้ออันว่าหวยสังข์นี้เต้าประกอบไปโดยเปียรแห่งจายผู้เป่าดังลม จึงกระตำเสียงอันมีอันม่วน เหตุจายผู้นั้นได้มันหากยังฮ้องโดยต๋น หื้อเสียงอันม่วน อันมีแต่แลเขาจ๋ากั๋นหั้นแล ดูกรามหาราช ต้านจุ่งฮู้โดยปริญญาแห่งหวยสังข์ว่า อาทิปะระโลโก โลกไปหน้าก็มีแต๊เป๋นอันเหมือนดังนี้แล มหากุมารกัสสปะเถรเจ้า ก็เตสนาปัญหาถ้วนแปดดังนี้ ราชาปญาศิราชาโย โห พญาปญาศิราชาก็กล่าวว่า ข้านึ่งเจ้าคู่ กำอันเจ้าคู่กล่าวอันนั้นบ่มีแต๊แล อธิบายแห่งข้า มีอัตถะอันนี้ว่า โลกไปหน้าและโอปปาติกะสัตว์บ่มีผละแห่งบุญ และมหาเถรเจ้าถามว่า ปริยายอันใดถือต้านถือลัทธิอันผิดดังเลิศ ต้านจุ่งกล่าวอันมักเตอ พญาปญาศิราชยะกล่าวว่า ข้าแห่งเจ้ากู ในเมื่อบ่าวแห่งข้าเอาโจรมาสำแดงแก่ข้า สูจงเถียมันผู้นั้นกระตำกรรมอันเป๋นจาลักคุมเอาเข้าของแห่งต้านผู้อื่น มหาราชเจ้าจุ่งกระตำต๋ามโต้ษแห่งมันเต๊อะ ว่าอั้น ข้ากล่าวซึ่งบ่าวแห่งข้าว่า ระสีจักไปสู่บ้านสันนั้น จึงกล่าวซึ่งกะกุมารนะผู้นั้นว่า ตาตาดูกราเจ้ากู ป้อจักไปสู่ชนบทตี้มีจื้อดังนี้ก่อน เจ้ากระตำปู๋จาไฟต๋ามวัตถุอันละตังสองหากกระตำนั้นเต๊อะ เจ้าอย่าหื้อไฟนั้นดับเสีย กันไฟดับเสีย เจ้าจุ่งเอาเครื่องตังหลายฝูงนั้นกระตำหื้อบังเกิดเป๋นไปเต๊อะ กันว่าฟากและหลัวไม้สีฟันนาฝูงนี้หื้อบังเกิดเป๋นไฟโดยเครื่องฝูงนี้แด่เต๊อะ อารมณ์ในกาละนั้น กุมารผู้นั้นเต้าคงขวายเล่นโดยประมาทละไฟเสีย บ่ปุงบ่สุมไฟลวดดับเสียแล ข้านิ่งใจ๋ดังนี้ ป้อกูสั่งไว้ว่า เจ้าจุ่งปู๋จาไฟอย่าหื้อดับเสียดังอั้น กันดับเสียดังอั้นนา ฟากและหลัวและไม้สีฟันฝูงนี้เป๋นเครื่องอันหื้อบังเกิด และสันนี้บัดนี้ไฟก็มาดับเสียแล้ว ก็จักแสวงหาไฟโดยเครื่องฝูงนี้เต๊อะ ว่าอั้น กุมารผู้นั้นเป๋นคนหาผญาบ่ได้ ม้วยแสวงหาไฟโดยอุบายอันผิดบ่ชอบอันนา ปะวาคีนะปะ จื้อว่าไฟนี้ร้อน ว่ามีในไม้สีไฟอันนี้จะแล มันก็ถากไม้สีไฟเสียฟันนั้นโดยฝากโดยใส่ใจ๋ว่า กูจักได้ไฟอันนี้จะแล ว่าดังอั้นก็บ่ได้ ป้อยฝาไม้สีฟันอันนั้นหื้อเป๋นสอง เปี้ยผ่อดูก็บ่หันไฟ เปี้ยผ่อ 2 3 กีบ 4 กีบ 5 กีบ ละมาไปเถิง 10 กีบก็บ่หันไฟ มันจึงจักหื้อย้อยได้ 100 กีบก็บ่หันไฟในไม้สีฟันอันนั้นแล มันป่วยกระทำมาปัญญาปาไปในกระแสลมอันนั้นอันใหม่ ด้วยกำว่า กูจักได้ไฟบัดนี้จะแล มันกระทำสันนั้น เหตุหาผญาบ่ได้ในกาละนี้จา เถ ทีละราศี ตนป้อได้หื้อแล้ว พิจารณาควรกระทำในบ้านตี้นั้น คือมาสู่อาสรมบท ก็ถามกุมารว่า เจ้ายังปู๋จาไฟจะเหลอ กุมารกล่าวว่า ข้าหื้อไฟดับเสีย กระทำเปียรเปียรแสวงหาไฟบ่ได้ยังไฟ และมันก็กล่าวว่า ยังปิจจะอันแสวงหาไฟโดยดังตนหากกระทำนั้น สูจุ่งถือผิวหนังมันแล ผ่อดูเต๊อะ แม่นจื้อดังฤๅ ก็จักหันยังจีวิตแห่งมันออกไปจะแล ปุคคละตังหลายก็ผ่อกอย ก็บ่หันจีวิตออกไปสู่โลกไปนา ข้าป้อยหื้อตัดแลดูก็บ่หัน ข้าป้อยหื้อตัดดูกแลตัดนากระดูกแลปางจิ๊น ผ่อดูก็บ่หันแล ปุคคละตังหลายมาผ่อมากอยดูด้วยโกถากตังหลายฝูงนี้ก็บ่หันยังจีวิตแห่งอันมันออกไปโดยโกถากอันใดอันนึ่งสักอัน เหตุดังอั้นข้าเข้าใจ๋ว่า นาติปรโลโก นาติโอกาปปาติกา โดยปริยาย พระเถรเจ้ากล่าวว่า ดูกรามหาราช ภิว่าต้านเข้าใจ๋โดยปริยาย มีสภาวะอันถือมาละอันผิดสันนี้ เฮาก็จักกระทำอุปมาลัทธิอันผิดแห่งต้านอันเป๋นผู้จายมีผญาในโลกนี้ ดูกรามหาราช ในกาละอันล่วงป๊นไปในวันนั้น ยังมีเจ้าราศีต๋นนึ่ง ตี๋นย่อมกระทำปู๋จาไฟอยู่ในศาลา กระทำแล้วโดยมา โดยใบไม้ในป่าตี้นึ่ง เมื่อดังอั้นยังมีป้อก๊าจุมนึ่งมาจอดอยู่ตี้ใก้อาสรมบทแห่งเจ้าราศีต๋นนั้น คือคืนนึ่งแล้วรุ่งเจ๊าหนีไปเมื่อนั้น จาติราศีคะนิงใจ๋ว่า กูจักไปได้ไปดูตี้ป้อก๊าตังหลายมาจอดนั้นเต๊อะ แม่นดังฤๅก็จักได้วัตถุอันใดอันนึ่ง ป้อเป๋นเครื่องบริโภคจาแล ว่าอั้นแล้วก็ไปสู่ตี้นั้นนะ เจ้านักราศีต๋นนั้นก็หันยังเด็กน้อยผู้นึ่งก็เกิดมา ป้อก๊าตังหลายหักละเสียนอนหงายอยู่หาตี้เปิ้งบ่ได้ลาง จักฉิบหายเสียจา ผีราศีจึงจักบังเกิดความกรุณาโดยปริวิตกว่า กูจักมีเมตตากรุณาแก่สัตว์ตังหลาย ในเมื่อกูยังหันเด็กน้อยผู้นี้บ่ควรหื้อมันฉิบหายเสีย ว่าดังอั้นก็เอาเด็กนั้นผู้น้อยมาสู่อาสรมบทเลี้ยงดูไว้หื้อวุฒิจ๋ำเริญอันใหญ่และอัปราปะเขในส่วนไปหน้า แต่นั้นกุมารผู้นั้นจ๋ำเริญใหญ่โดยปี๋โดยเดือนตลอด 11 ปี๋ 12 ปี๋ ในกาละเมื่อใดเมื่อดังอั้น กิจจะอันควรกระทำก็มีบ้านตี้นึ่งแก่ราศีต๋นนั้นหั้นแล แก่ราศีต๋นป้อ ราศีต๋นป้อคะนิงใจ๋ว่ากุมารผู้นั้นหาปัญญาบ่ได้ หันดาบจึงกล่าวว่า ดูกราผู้ใดดังฤๅ มึงป้อยแสวงหาไฟโดยอุบายอันผิดนี้จา เจ้าราศีต๋นป้อ ก็ตี๋ยังกุมารต๋นนั้น ดูกรามหาราช กิริยากุมารผู้เป๋นโลกราศีกระทำมีโดยประก๋านสันใด แม้นมหาราชะก็ดีก็หาปัญญาบ่ได้ บ่สลาดฮู้ยังกองแห่งสัปปุริสะตังหลาย ต้านป้อยแสวงหาจีวิตแห่งสัตว์ตังหลายโดยโกฏากตังหลาย มีต้นว่าปาดจิ๊นเถียนเถียหนัง เปื้อผโยจนะแสวงหาโลกไปนาด้วยอุบายอันบ่จอบ ก็ป้ำเป๋นดัง ดูกรามหาราช ต้านจุ่งละมิจฉาทิฏฐิอันเป๋นมาร เป๋นลามกะอันเป๋นบาปอันร้ายหื้อเสีย ประโยชนะนั้นประมาณเต้านี้เต๊อะ เจ้ากุมารกัสสปะก็เตสนาธรรมแก้ปัญหาถ้วนเก้า ดังนี้พญาปัญญาศรีราชยะก็กล่าวว่า ภันเต ข้าแด่มหากัสสปะเถรเจ้า กำอันเจ้ากูกล่าวนี้ก็มีเป๋นดังแต๊แล ผู้ข้าก็บ่อาจจักละเสียได้ยังมิจฉาทิฏฐิอันเป๋นมาลามกปาปกรรมอันอาเหตุพญาเจ้าโตนะ เป๋นใหญ่จื้อปเสนทิโกศลราชาก็ดี แม่นว่าเต้าพญาตังหลายอันอยู่ตี้ใก้แห่งข้าก็ดี ก็จักมีกำติข้าว่าสันนี้ พญาปัญญาศรีราชยะว่า อา มิจฉาทิฏฐิ ลัทธิดังนี้ว่าโลกไปหน้าแล้ว โอปปาติกสัตว์บ่มีผละแห่งบาปและบุญบ่ เต้าพญาตังหลาย ผู้นั้นก็หากฮู้ว่าข้ามีวาทะมิจฉาทิฏฐิหื้อโดยสันนี้ ข้าป้อจักละเสียเล่า เต้าพญาตังหลายก็ติข้า แม่นพญาเจ้าแห่งข้าต๋นจื้อปเสนทิโกศลราช ก็ยังติข้ามากนักโดยกำว่าดังอั้น พญาปาสีราชยานี้เป๋นคนหาปัญญาบ่ได้ บ่สลาดมาตลามหาเถรเจ้า มาสั่งสอนเต้านั้น ป่อยมาละมิจฉาทิฏฐิลัทธิอันต๋นถือนั้นเสียแล้ว ก็จักเกียจแก่ข้า มหาเถรเจ้ากล่าวว่า ดูกรามหาราช พีระมีดังอั้น เฮาจักกล่าวอุบายอันนึ่งเล่าแก่ต้าน และส่วนว่าผู้จายตังหลายอันมีปัญญาควรฮู้ อาครากำจ๋าโดยอุบายมาล่วงป๊นไปแล้ว วันนั้นยังมีป้อก๊าเกวียนตังหลายได้ปันคนไปสู่ทิศต่างๆ ญาต่างๆ ญาและลัว ฝักใบละอันเป๋นของกิ๋นแก่คนและงัวตังหลาย เถิงซึ่งเสี้ยงไปแม่น้ำควรกิ๋นควรบริโภคก็แห้งไปเสี้ยงแต๊ เมื่อดังอั้นป้อก๊าตังมวลนะ ก็จึงจากั๋นว่า เฮาตังหลายจักไปกำโดยกั๋นนา ดังปันคนนี้วัตถุและเครื่องบริโภคก็บ่ปอกิ๋นได้แล เฮาแจ๋งเป๋นสองหมู่เต๊อะ ว่าดังอั้นก็แสะแจ๋งเป๋นสองหมู่ นายป้อก๊าคนก็มีหมู่ป้อก๊า 500 คนนะ ลำป้อก๊าสองหมู่นั้น นายป้อก๊าผู้นึ่งมีผญาผู้นึ่งหาผญาบ่ได้ นายป้อก๊าผู้สลาดนั้นเอาหมู่แห่งต๋น 500 คนไปก่อน ในเมื่อป้อก๊าผู้สลาดมาหาผญาบ่ได้ ไปเถิงด่านป่าซ้า ตางหาน้ำและหญ้าบ่ได้ ป้อก๊าตังหลายเขาก็เอาหญ้าและลัวใส่ในเกวียนนะ ไปเปื้อจักข้ามมาด่านป่าว่าอั้นหื้อป๊น และด่านป่าอันนั้นเป๋นตี้อยู่แห่งยักษ์ตังหลาย ผู้นึ่งกับบ่าวแห่งต๋นเนรมิตเป๋นป้อก๊าเกวียนมีโตนะ อันดำมีต๋าอันแดงมีมือถือธนูและแหล่งปืนตังดอกงาคา หมวดมีผ้าและอันจุ้มมีผมก็จุ้ม แม่นว่าเกวียนก็จุ้มติดมาเปื้อโตมา เหมือนดังมีน้ำมากนัก ก็มาโดยหนตางไปหน้าแห่งป้อก๊าตังหลาย ป้อก๊าผู้สลาดนั้นก็หันยังยักษ์เนรมิตเป๋นป้อก๊าเกวียนมา จึงถามว่า ดูกราเจ้าป้อก๊าแต่ตี้ใดจา กายักษ์ก็กล่าวว่า ข้ามาแต่ชนบทปู๊น นายป้อก๊าถามว่า เจ้าจักไปสู่ตี้ใด ยักษ์ขาก็กล่าวว่า ข้าจักไปสู่ชนบทปู๊น เปื้อจักขายของ และนายป้อก๊าผู้หาผญาบ่ได้ก็กล่าวว่า ดูกราเจ้านาย ป้อค่ำเมฆแล้ว ก็บ่ปรากฏหันมาแก่หนตางไปนั้น ข้าจักไปนั้นจา ยักษ์ก็กล่าวว่า ดูกราป้อก๊า ต้านจักกล่าวสันใด ในด่านป่าตี้ตางจักไปนั้นจา ด่านป่าไปนามีเมฆและฝนตกมากนัก ป่าไม้ก็เขียวงามนัก ด่านป่าอันนั้นบ่ละมวลด้วยหญ้าและน้ำอันมาก ต้านตังหลายจงตอดเสียยังหญ้าและลัว ถ อกยังน้ำ จุ่งไปโดยเกวียนอันเป่า อย่าหื้อลำบากแก่งัวตังหลายเต๊อะ ดูกราพญาสีลัจจะ ในเมื่อนายป้อก๊าผู้หาผญาบ่ได้ ยังป้อก๊าตังหลายก็หื้อตอดเสียยังหญ้าและลัวถอกเสียยังน้ำตังหลาย และไปโดยเกวียนอันเป่า ดังอั้นป้อก๊าตังหลายก็ไปไปนาเถิงตี้จอดหัวเตีย บ่ได้หญ้าและน้ำตลอดต่อเต้าได้ 7 วันนา เถิงซึ่งอันลำบากหาปีติหาสมาธิอันตั้งบ่ได้ ในก๋างคืนยามเตื้อ ยักษ์ตังหลายก็มากิ๋นยังป้อก๊ากับตังงัวตังหลาย เถิงซึ่งอันฉิบหายเจียแลนา ดูกราพญาสีลัจจะ ในกาละนั้นป้อก๊าผู้มีผญาคะนิงใจ๋ว่า กาละปางนี้ป้อก๊าตังหลายก็ป๊นไปจะแล ว่าดังอั้นก็เอาหมู่จุมต๋นนะ ไปสู่ด่านป่าตี้นั้น ก็อานัตตาบ่าวแห่งต๋นหื้อเอาหญ้าและลัวและน้ำตังหลายใส่ในเกวียนไป ปอหื้อข้ามด่านป่าตี้นั้นต๋ามประเพณีแห่งป้อก๊าตังหลาย ก็เอาไปแต่ก่อน ก็เอาหมู่แห่งต๋นไปสู่ด่านป่าดังอั้น ได้เสี้ยง 2 วัน 3 วัน นายยักษ์ผู้นั้นเนรมิตเป๋นผู้ก๊าเกวียนมาโดย ก็กล่าวแล้วแต่ไปหลังนั้น เมื่อนายป้อก๊าผู้มีผญาสลาดโดยอุบายบ่ฟังกำมาหลายแห่งยักษ์ผู้นั้นก็จุมนุมมายังบ่าวแห่งต๋นหื้อกำสอนนะ ว่าดูกราเจ้าตังหลาย นายป้อก๊าผู้มากล่าวด่านป่าไปนามีหญ้าและลัวและน้ำมากนัก ดังอั้นก็ใจ้ญาติปี้น้องมิตรสหายแห่งเฮาแต่ก่อน เฮาอย่าได้ตอดเสียยังหญ้าและลัว ถอกเสียยังน้ำแห่งเฮาเต๊อะ กันว่าอั้นหื้อสั่งสอนแล้วก็เอาหมู่จุมแห่งต๋นไปตลาดต่อเต้าเถิงตี้ด่านป้อก๊าตังหลาย ไปก่อนนั้นก็หันอาก๋านอันฉิบหายแห่งป้อก๊าตังหลาย อันยักษ์หากกิ๋นนั้นเต้ายังหลอกระดูกงัวตังหลาย กับตังหญ้าตังหลายอันเต๋มด้วยเครื่องตังหลายยังอยู่เป๋นปกติ นายป้อก๊าผู้มีผญาก็จ๋ากำโดยปริวารแห่งต๋นว่า ดูกราเจ้าตังหลาย ลอยผียักษ์กิ๋นป้อก๊าและงัวตังหลาย เจ้ายังหลอแต่กระดูกลวดฉิบหายเสีย ดูกราเจ้าเฮาตังหลาย ของอันใดมีก้าแควนน้อยเจ้าตังหลาย จุ่งละเสียแล้ว จุ่งยังเอาเข้าของอันมีก้ามากนักเต๊อะ แม่นนาเกวียนเล่มใด กั๋วลุค่ำละเสียแล้ว จุ่งเอาเกวียนอันใหม่อันดีเต๊อะ ดูกราพญาสีลัจจะ ป้อก๊าผู้หาผญาบ่ได้ คือวาทะและผิดในอุบายอันผิดแห่งยักษ์ โลดเถิงซึ่งอันฉิบหายเสียในก๋างตาง และมีสันใด ตานนี้เป๋นผู้จายหาผญาบ่ได้ แสวงหาโลกไปนาโดยอุบายลัทธิอันผิดธรรมกำสอนแห่งสัมปุริสะเจ้าตังหลาย อย่าหื้อเป๋นไป อย่าหื้อเป๋นตุ๊กข์นั้นนักแก่ต้านแด่เต๊อะ มหากุมารกัสสปะเถรเตสนาแก้ปัญหาอันถ้วน 10 นั้นแล้วแก่พญาปัญญาสีราชา พญาปัญญาสีราชากล่าวว่า ข้าแห่งเจ้ากู กำอันเจ้ากูหากกล่าวนั้นมีดังแต๊แล โดยแต๊ข้าบ่อาจจักละเสียยังทิฏฐิแห่งข้าได้แล พญาเจ้าแห่งต๋นจื้อปเสนทิโกศลราชา และท้าวพญาตังหลายอันอยู่จิ่มใก้เมืองแห่งข้าก็ยังฮู้ข้าประกอบไปโดยทิฏฐิจุอัน กันข้าละเสียทิฏฐิแห่งข้า ท้าวพญาจักติเตียนข้ามากนักจะแล มหาเถรเจ้ากล่าวว่า ดูกรามหาราช ภิรมีดังอั้นนา อันเฮาจักกล่าวอุปมาอันนึ่งแก่ต้านเล่า ต้านเป๋นผู้จายมีผญาในโลกนี้ ควรฮู้อัตถะกำจ๋าเป๋นอุปมา ดูกรามหาราช ในกาละป๊นไปแล วันนั้นยังมีวันนึ่ง มันนาไปสู่บ้านอันอื่นอันนึ่ง มันหันยังคูถาแห่งสุกร สุกรมากนัก อันจาวบ้านตังหลายหากกวาดกองเสีย จายผู้นั้นคะนิงใจ๋ว่า ถูกูถูละแห่งสุกรอันนั้น อันคนตังหลายหากลักเสียนี้ ในตี้นี้มากนักแม่นดังลือก็ดี ควรเป๋นอาหารแก่สุกรแห่งกู จักมีผละ กูจักเอาคูถะ คูถอันนี้ เมื่อเต๊อะว่าดังอั้นแล้ว จายผู้นั้นก็ปูผ้าสบายแห่งตนนะ กอบใส่ผ้าสบายแล้วกระตำหื้อเป๋นปกงา ยกขึ้นตังเหนือหัวมาสู่บ้านแห่งมันแล ในกาละเมื่อจายผู้นั้นมาเถิงระแวกหนตาง เมฆฝนก็ตกมากนัก คูถสุกรอันนั้น อันฝนหากหำมาก็เป๋นน้ำไหลลงถูกตนตังมวลนะ ย้อยแต่ไปหน้าและไปหลังแห่งจายผู้นั้น มันก็บ่ละเสียคูถอันบ่ควรเอาตังหัวแห่งตนไป คนตังหลายจึงกล่าวว่า ต้านนี้ด้อย มีอันแตกฟุ้งซ่าน หาสติบ่ได้อันจะเหลือ เหตุใดต้านป่วยเอาคูถมาสุกรตังหัวไป มีน้ำฝนหากหำแลใน ในย้อยย้อยตกเต๋มตั๋วตังมวล ตลาดเถิงตี๋นสันนี้ ต้านเอาวัตถุอันบ่ควรเอามาป่วย บ่ละบ่วางเสีย เหตุใดจา คนตังหลายกล่าวสันนี้ ในกาละ จายผู้หาผญาบ่ได้กล่าวว่า ดูกราเปื้อนตังหลาย สูมีกาว่า อุปมูตกะ อันจะลือสู่ต้านตังหลาย หากมีใจ๋ฟุ้งซ่าน หาสติบ่ได้ ละวัตถุอันเอามานี้ก็เป๋นนะ อานาล่วงแล้วเมื่อก่อน ส่วนอันว่าฝนหลากลมหลากสากาตังหลายเตียนยอม เล่นหมากลกหมากสากากับโดยกั๋น และยังมีฝูงผู้นึ่งมีรัตติอันนาต่าง ต้านกล่าวหาอาหารของกิ๋นแก่สุกรนะ แห่งข้าว่าอั้น ดูกราปัญญาสิราชา ผู้จายผู้หาผญาบ่ได้ถือลัทธิสันใดอันจา เหตุปราศจากสุขอันเติมมหากุมารกัสสปะเถรเจ้า ก็เตสนาแก้ปัญหาอันถ้วน 10 ดังอั้นแล้ว กิจจาปิภวะกัสสโป เอกเมตะโข เนวะหังสสิปัสสา อากินาสะปาปาปะกัง อาทิฏฐิปาสิยาสิตุ ในกาละนั้น ปัญญาสิราชาก็กล่าวดังนี้ กำอันเจ้ากู ต๋นจื้อกัสสปะกล่าวนั้นก็มีอันแต๊แล โดยแต๊ข้าก็ว่าอาจเปียจะหันเสียยังอาทิฏฐิอันนั้นได้แล เต้าพญาตังหลาย มีพระเสนาธิโกศลราชเป๋นประธาน ก็ยังบ่หื้อยินดีจักกล่าวดูติเตียนว่าร้ายอันมากนักจะแล เตโลภมาเถรเจ้ากล่าวว่า ดูกรามหาราช เฮาจักกล่าวอุปมานึ่งแถมเล่า ดูกราสหายต้านเตียนนายม หาหดเอายังหมากลกแห่งข้าแล แป๊ข้าตุ๊กตี้แลสหาย จุ่งหื้อหมากลกอันต้านอมไว้นั้นแก่ผู้ข้าเต๊อะ แม่นดังลือก็ดี ข้าจักละจากอาการิกรรมปู๋จา ลดนาหื้อใจ๊แก่ผู้ข้าแล ถงอันผู้นั้นก็ฮับเอากำว่าดีๆ แล้วก็หื้อหมากลกแก่สหายเมื่อวันลูนะ ถงผู้นั้นก็อมหมากลกสันเดียวนั้น กันว่าถงผู้บ่แป๊ได้หมากลกผู้นั้นเมื่อต้านะ ต๋าโดยปิดและป้อยเอามาเล่นวันลูนเล่า ถงผู้เกยแป๊เอาหมากลกอันต๋าโดยปิดก็อันมาอมหั้นแล ถงผู้บ่แป๊นั้นมันก็กล่าวว่า ดูกราสหาย ผัวร้ายต้านบ่ฮู้ว่าหมากนกอันตาโดยปิ๊ดอันจะเลือ ดูกราสหายผู้ร้ายผู้เป๋นลามกต้าน หากยังฮู้ยังปิ๊ดอันนากาขนอง จะแลนาตาด้วยปิ๊ดอันนั้นเถิงซึ่งอันต๋ายไปเหตุบ่ละเสียยังหมากนกลูกนั้นจะแล ดูกรามหาราช ผิว่าต้านยังถือมละมุนทินอันผิด ถือมิจฉาทิฏฐิอันผิดกำสอนนั้นนา นักปราชญ์ว่าบ่ดี ต้านป้อยเข้าใจ๋ว่าดี ก็จักปรากฏอุปมาดังโถงหมากนกผู้อมเอาหมากนกตาโดยยาปิ๊ดนั้น เหตุนั้นจุ่งละเสียทิฏฐิแห่งต้าน อย่าหื้อเป๋นไปเปื้อหื้อเป๋นตุ๊กข์เสียงกาละอนันตะเลอะ มหากุมารกัสสปะเถรเจ้าเตสนาแก้ปัญหาอันถ้วน 12 ดังนี้แล้ว พญาปสายิราชก็กล่าวว่า ข้าแก่เจ้ากู ต๋นจื้อกัสสปะ กำอันเจ้ากูหากกล่าวนี้มีแต๊แล กิยาปิ โดยมีแต๊แล ข้าก็บ่อาจเปื้อจักละเสียได้ยังทิฏฐิอันเป๋นบาปอันนั้น พญาเจ้าต๋นจื้อปเสนทิโกศลา เจ้าพญาตังหลายฝูงอื่นอันนอกเมืองแห่งผู้ข้าก็ฮู้ว่าพญาปสายิราชานั้นมีวาทะ และทิฏฐิลัทธิดังนี้ว่า นาทิปาริเป ปาละโลโก นาทิโอปากาติกาสัตตา นาทิสุตัง สุกตานัง กัมมะนัง ทาราติปาโก ดูกราสหาย ผ้าป่านผ้าป๋ออันนี้หากละเสีย ยังมีก้ามากนักหลา ตังสองจักเอาไปเต๊อะ ว่าดังอั้น สหายผู้มีผญา ก็ละเสียยังเส้นป่านป๋อแล้ว ก็เอาผ้าป่านผ้าป๋ออันตอนั้นไป และปันดังสหายผู้หาผญาบ่ได้ ถือลัทธิอันผิดว่า ป่านป๋อเป๋นกีบนี้ ข้าหากแต่งแป๋งหาบดีแล้ว เอาแล้วว่าอั้น ก็หาบป่านป๋ออันเป๋นกีบอันนั้นไปสันเดียวนั้น เหตุหาผญาบ่ได้ ก็ไปเถิงบ้านอันนึ่งเต๋มไปโดยคนอันมากนัก ก็หันเปือกไม้โขมะอันมีก้ามากกว่าผ้าป่านป๋อนั้น คนตังหลายหากละเสียในตี้นั้นมากนัก สหายผู้เป๋นปัณฑิตะก็กล่าวสันเดียวกั๋นนะ แม่นสหายผู้ใบ้ก็บ่ละตะหลาบสันเดียวนั้นแล ปันสหายผู้มีผญาละเสียยังผ้าป่านอันนั้น ก็เอาเปือกไม้โขมะไป ไปนาแต่นั้นก็หันเปือกไม้โขมะอันคนหากปงเสียแล้ว ไปนาเขาก็หันผ้า โขมาตุสสะอันคนหากตอแล้ว ก็เอาไปโดยดังกล่าว ภิกขาละเสียยังทิฏฐิผู้นี้ดังอั้นนา วุตตาโล อันว่าคนฮู้กล่าวว่า ข้าจักติเตียนนินตา ข้ามากนักโดยกำว่า ปาละปะลากะโต ทุกขาหิตาหิ ดังนี้ ดูกราปยาศิลาจะต้านนั้นหาผญาบ่ได้ ก็บ่อาจละมลทินอันนี้เสียตน นาทิปะละโลโก นั้น บัดนี้ป้อยละเสียว่าอั้นนา ประก๋านนึ่ง พญาตังหลาย จักเกียรติแก่ข้า จักหื้อเสียจากยัสสะสัมปติอันนึ่ง ก็จักนำมาข้าออกไปโดยอันนาลูกกุนเสีย บ่สรรเสริญยกยอข้าว่าดีจะแล เหตุดังอั้นข้าบ่ละเสียใหญ่ได้ยังทิฏฐิแห่งข้าแล มหาราชกุมารเจ้า นำมาเสียยังทิฏฐิอันโดยอุปมาอื่นนึ่งเล่า จึงกล่าวว่า ดูกรามหาราชะ ผิว่าต้านบ่ละทิฏฐิเสียยังหื้อเป๋นไปเปื้อบ่หื้อเป๋นโกนา เป๋นประโยชนะแก่ต้าน เต้าจักนำต้านหื้อเถิงสุขอันกาขนอง และอบายภูมิเสี้ยงกาละอันนานมากกว่าหมื่นปี๋จะแล ดูกรามหาราช ยังมีจายสองคนเป๋นสหายฮักกั๋นอยู่ในประเทศตี้นึ่ง สหายผู้นึ่งมีผญา ผู้นึ่งหาผญาบ่ได้ดังอั้น สหายผู้มีผญา จักจวนสหายผู้เมื่อเดินเมื่อ จึงกล่าวว่า ดูกราเจ้าสหาย เฮาตังสองจักไปยังได้ยังวัตถุเข้าของอันใดอันนึ่งจะแล สหายผู้นั้นก็ฮับเอากำแห่งสหาย ว่าดี จานาบถอันนั้นมีในตี้ใด ก็ไปในจานาบถตี้นั้น อันสมฤทธีบัวระบวนนัก สหายตังสองก็หันยังกีบป่านกีบปอ อันคนอาจเอามาตอดเสียในตี้อันมากนัก สหายผู้มีผญาก็กล่าวว่า ดูกราสหาย ป่านและปออันนี้อันคนหากละเสียตี้นี้มากนัก จาราตังสองเอี่ยวมาสู่บ้านตี้นี้ ก็เปื้อว่าจักใค่ได้ยังวัตถุเข้าของเปื้อแล้วแต่ปายหลัง นั้นสหายตังสองไปหน้าแต่นั้น หันฝายเส้นอันอ่อนอันแลบเอาแล้วก็ไป ไปหน้าก็หันยังผ้ากำปาสิกาตุสะเป๋นผ้าฝ้าย อันอ่อนอันแลบอันสุขุมาน สหายผู้มีผญาเอายังผ้า ผ้ากำปาสิกะอันนั้น สหายผู้ใบ้ไร้ผญาลวดบ่เอายังผ้าอันนั้น ก็ยังหาบป่านปออันเป๋นกีบนั้นไปสันเดียวนั้น สหายตังสอง ไปไปนาก็หันยังเหล็ก ไปเถิงหาบ้านนา ป้วยหันยังตองอันมีก้าละเหล็กเสียแล้ว เอาตองไปนาหันยังเหล็กแด่ตองเสีย เอาเหล็กเหล้าสันเดียว ไปไปนาหันจีนเหล้า ไปนาหันเงินละจีนเสีย เอาเงินไปไปนา สหายตังสอง ป้วยหันคำอันแควนมีก้ายิ่งกว่าตังมวล อันคนหากละเสียมากนัก ดูกราสหายตังสอง จะเดินเตศมาสู่จนาบถบ้านเมืองตังหลาย ผู้นั้นเป๋นอันบ่มัวนะ บัวละมวลโดยเข้าของวัตถุอันมากนัก ตังแรกแต่บ้านหัวตี้ลาตังสองได้ป่านและปอ บ้านถ้วนสองได้ป่านปออันหลิวและฟันแล้ว บ้านถ้วนสามได้ผ้าป่านผ้าปอมา ถ้วนสี่ได้เปือกไม้มา บ้านถ้วนห้าได้ฝ้ายเส้นโขมะ บ้านถ้วนหกได้ผ้าโขมะ บ้านถ้วนเจ็ดได้ผ้าดอก บ้านถ้วนแปดได้ฝ้ายเส้น บ้านถ้วนเก้าได้ผ้า กำปาลาสิกะ บ้านถ้วน 10 ได้เหล็ก และบ้านถ้วน 11 ได้ตอง บ้านถ้วน 12 ได้ บ้านถ้วน 13 ได้จีน บ้านถ้วน 14 ได้เงินนะ บ้านถ้วน 15 ได้คำ วัตถุ 15 อันสหายบ่เอาด้วยข้า แม่นข้าจวนสหายเอา สหายก็บ่เอา บัดนี้ลาก็หันยังคำอันต้านหากละเสีย หาโต้ษบ่ได้ เป๋นวัตถุแก่แป๋งก้าอันมากนักจะแลนา สหายละหามาป้ายบ่นำเสีย และเอาคำอันมีก้ามากนั้นเต๊อะ แม่นข้าก็ดีก็หากจักละหาบเงินนะ อันนี้เสียแล้วจึงจักเอาคำอันมีก้าแป๋งจะแล สหายผู้หาผญาบ่ได้ ถือลัทธิอันผิดนั้นกล่าวว่า ตุลาภะโต สุจนะโต อะระเมตัง ปะจานาติ ดูกราสหาย ป่านปออันนี้ข้าได้อาฆาตมันกุงดีนัก อันนึ่งข้าหากได้เอามาแต่ตี้ไก๋แล้ว บ่ควรก้าจักละเสียได้ ส่วนเจ้าสหาย จุ่งเอาเต๊อะ ผีสหายจักเอาต๋ามอันมักเต๊อะ ข้าบ่เอาแล สหายผู้มีผญาก็ละเงินเสียแต่หาบเอาข้ามา หื้อปอหาบก็มาแล สหายตังสองก็มาโดยลำดับหนตาง รอดตี้อยู่แห่งต๋นแล้ว ปันสหายผู้หาบปอ และป่านมาหล่อเลี้ยงแห่งต๋น ป้อและแม่ ญาติปี้น้องมิตรสหาย ลูกเมียตังหลายก็บ่ยินดี ซึ่งคนผู้ใบ้ถือลัทธิเหตุเอาป่านปอหาค่าบ่ได้ บ่ควรเป๋นเข้าของเปียจังมี ตี้มีตี้เลี้ยงจีวิตกำโดยญาติปี้น้องตังหลาย ส่วนสหายผู้มีปัญญาป่วยเอาวัตถุอันแป๋งก้าใจ๋ใจ๋ตราบต่อเต้า เถิงอันตี้อันใดอันคำมาสู่เรือนต๋นแล้ว ป้อแม่ปี้น้องลูกเมียญาติกาตังหลายก็จมจื้นยินดีได้เถิงสุขมากนักก็มี ดูกรา พญาศรีราชสยะต้านนี้ก็อุปมาเป๋นดั่งจายอันหาบป่านและปอมาสู่เรือนต๋นนั้น เหตุดั่งอั้นเจื้อต้านจุ่งละเสียยังมิจฉาทิฏฐิเป๋นบาปอันร้าย อย่าหื้อเป๋นนะ ไปเปื้อหื้อเป๋นตุ๊กข์แก่ต้านเสียงกาละอันนั้น เจ้ากูกุมารกัสสปะเตสนาแก้ปัญหาถ้วน 13 แก่พญา พญาศรีราชปุริเม เนวะหัง โภ กัสสา อุโปสเมนะ โภนโต กัสสปะ อะระหันตาโน ในกาละนั้นพญาปาสิราชยะกล่าวว่า ข้าแด่เจ้ากู ต๋นจื้อกัสสปะ อายุบัดนี้ข้าก็มีใจ๋ยินดี ซึ่งอันเลื่อมใสซึ่งเจ้ากู ต๋นมีผญากล่าวโดยอุปมาและหัวตี้มีต้นว่า จันติมาสุริยะเป๋นวัตถุอุปมาหัวตี้ก่อน บัดนี้ข้าก็ได้แก้กิริยังลัทธิแห่งข้าว่า นัตถิปรโลโก นัตถิโอปปาติกา อันนั้นบัดนี้ข้าก็เข้าใจ๋ว่า อาติปรโลโก อาติโปปปาติกา อามาติสุขตัง ทุกขตานัง กัมมัสสลา วิปาโก ดังนี้โดยมีแต๊แล ข้ามีใจ๋มักใค่ฟังธรรม และด้วยปัญญาแก้ปัญหาและจิต และในนึ่งอุปมาต่างๆ แห่งข้ากู บัดนี้ข้ากล่าวปริยายสันนี้ เมืองดังใส่ใจ๋เป๋นข้าศึกแก่เจ้ากู เป๋นอันถือเอายังเบียดเบียนอื่นซึ่งเจ้ากูด้วยแต๊ ข้ากล่าวปริยายสันนี้เสมอ ดังข้าราชอาราธนาขอธรรมเตสนาอันประจิตในนึ่งอุปมาแห่งเจ้ากูต๋นมีผญา มีคุณและมีบุญอันมากนัก พญาศรีราชกล่าวยังอธิบายแห่งต๋นสันนั้น ถ้าตี้นี้จักกล่าวสรรเสริญยกยอธรรมเตสนาแห่งมหาเถรเจ้า จึงกล่าวว่า ภันเต ข้าแห่งเจ้ากูต๋นประเสริฐ ธรรมเตสนาแห่งเจ้ากูเป๋นอันเข้าใจ๋ข้านัก ภันเต ข้าแห่งเจ้ากูต๋นจื้อกัสสปะ หันมาปุคคละผู้นึ่งมาหงายไว้ยังภาชนะอันต้านผู้อื่นหากคว่ำไว้ หงายเอาวัตถุอันประเสริฐมีสันใด อุปมาสันใด ไขยังภาชนะอันต้านปุงตำไว้ หื้อหันแจ้งยังวัตถุอันมีในภาชนะอันนั้นมีสันใด ปุคคละผู้นึ่งบอกกล่าวยังหนตาง แก่คนหลงตาง และมีสันใด ปุคคละผู้ต๋ามไว้ยังประทีปในปราสาทตี้มืด หื้อหันแจ้งยังรูปารมณ์ มีสันใด ส่วนอันว่าธรรมเตสนาแห่งกู หื้อเขาได้ละเสียยังธรรม และหื้อได้ยังวุฒิจ๋ำเริญอันดี เหตุธรรมเตสนาแห่งเจ้ากูต๋นผะเสริฐก็ปร่ำดังอั้น บัดนี้ข้าก็เถิงยังพระโคตมะเจ้า และพระนวโลกุตตรธรรม และพระอริยสังฆเจ้าอันเป๋นสาวกะแห่งพระพุทธเจ้า สรณัง อิติ โดยอธิบายเป๋นตี้เปิ้ง ตี้ข้าเข้าไปสู่ไปหาพญาปยาเสียราชา จักขอยังโอวาทอันอื่นนึ่งเล่า จึงกล่าวว่า ภันเต ข้าแห่งกัสสปะเถรเจ้า ผู้มีคุณ ข้ามักใค่ปู๋จาสักการะอันใหญ่อันหลวงหื้อตานะ เปื้อหื้อเป๋นประโยชนาสุขเสี้ยงกาละอันนาน ด้วยประก๋านสันใด ขอเจ้ากูจุ่งสั่งสอนผู้ข้าใน ปญาติอันปู๋จาคือต้านโดยประก๋านดังเตื้อ มหากุมารกัสสปะเถรเจ้าจักเตสนายังปัญหาอันนั้นโดยนัยยะเป๋นอุปมาสองประก๋าน กล่าวว่าดังนี้ ดูกรา ปยาสีราชกาโว อาจาเถระอาละกา สุกละกูกุฏฐาวาน ว่างัวควายก็ดี แกะและตั๋วเจียนและสุกรและไก่ตังหลายก็ดี ต้านหากเบียดเบียนนาหื้อฉิบหายโดยประก๋านต่างๆ เปื้อจักกระทำปู๋จา อาหาราใหญ่ คือว่าหื้อตานควรแก่ตาน และประก๋านนึ่ง ปาวิกาคหะ ตั๋วควรฮับเอาตาน ป้วยถือมิจฉาทิฏฐิ ถ้าจากธรรมกำสอนแห่งพระอริยะเจ้าตังหลายว่าบ่ดี คือว่ากามวิตก หิวิ หิงสาวิตก อามีต้นว่ามุสาวาทกรรมอันเสี้ยงจีวิต โดยกระทำกูหากะมายาสาไถโดย มุสามายาถาใส โดยอันลับอันแล้ว เปื้อหื้อได้ปัจจัยมาเลี้ยงจีวิต โดยอันบ่จอบตั้งอยู่ใน กาย วจีมโนกรรมอันบ่จอบ อันบ่ประกอบไปโดยมิจฉาทิฏฐิ อันพระพุทธเจ้าหากกล่าวว่าบ่ดี ปฏิฆะตังหลายอันจักฮับเอาตานประกอบไปโดยโต้ษผุงอันนี้ต้านอันนั้นก็หาผละบ่ได้ ก็จักหื้อยังอานิสงส์และเตจะอานุภาวะอันมากนัก บ่อาจหื้อกว้างขวางได้แล ดูกรามหาราช เอโก กัสสโป ยังมีป้อนาผู้นึ่ง เอายังปิจจะเข้ากล้า จักควรปลูกเข้าไปสู่ป่าไม้ ก็ตั้งไว้ยังปิจจะเข้ากล้า บ่ใจ้ตี้นาดี บ่เป๋นตี้ลำลาบ บ่เปียง บ่ได้เอาหลักเอาตอออกเสียหื้อดี และปลูกปิจจะเข้ากล้าในป่า ปิจจะเข้ากล้าตังหลายฝูงนั้นเถิงเซิงอันขาดเป๋นบ้างเป๋นต้อน หมู่หนูตังหลายก็มากระทำร้าย ลางคาบน้ำท่วมเสีย ลางคาบแดดและลม หากมาถูกต้องเหี่ยวแห้งเสีย บ่หื้อวุฒิจ๋ำเริญเป๋นต้นเป๋นรวงอันมากนักก็ดี หื้อได้ยัง ข้าวสารอันมากหลายอันใดอันนึ่ง ป้อนาได้เอาปิจจะข้าวกล้าอันบ่สุกแต่ต้น เป๋นรวงเป๋นข้าวดิบข้าวเขียวมาไว้ในเยียะในปิจจะข้าวกล้าสันนี้ไปหว่านหื้อเป๋นเจี้ยก็บ่เป๋นได้ เหตุบ่หื้อจ๋ำเริญอันนึ่งและอันนึ่ง ฝนนาใจ๊กาละเมื่อตกป้วยบ่ตก คือว่าบ่ตกมาครึ่งเดือน ตุ๊ก 10 วัน ตุ๊ก 5 วัน เป๋นเหตุบ่หื้อวุฒิจ๋ำเริญอันนึ่ง ดูกรา ปายาสี ราชยะ ในเมื่อเหตุตังหลายฝูงนี้มีดังอั้น ปิจจะเขาบ่ลำบากอันนึ่ง ป้อนาป้วยปูกตี้นา ตี้นาบ่ดีอันนึ่ง ฝนก็บ่ตก เหตุดังอั้น ปิจจะข้าวกล้าอันป้อนาหากปูกนั้นบ่เถิงซึ่งอันหื้อวุฒิจ๋ำเริญโดยยอดโดยใบต้นก็มีดีหลี บ่มีรวง และมีรวงอันเขียวเสีย และป้อนาผู้นั้นจักควรได้ยังข้าวเปียกต๋ามดังกำมักกำผาถนา จะเลือฮู้ว่าบ่มีอันจา พญาปายาสีราชากล่าวว่า ข้าแด่เจ้ากู กำตังมวลนั้นก็มีด้วยดังเจ้ากูกล่าวจุอัน มหากุมารกัสสปะเถรเจ้า จักเตสนาเมื่อไปนา จึงนั้นจึงกล่าวแต่พญาปายาสีราชยาเล่า จึงจ๋ำเริญธรรมเตสนา ยะถารูเป จะ โข ราชโย นะ เน ขวาโห โว อัฏฐานิตะ กุกุทัง หุกา ปาจาตินติ สมาธิทิ ดูกรามหาราช ปุคคละผู้ยังกระตำมายังยันนาปู๋จา คือหื้อตานในตี้ใด ยังงัวและควายตังหลาย บ่หื้อลำบาก บ่หื้อฉิบหายต๋าย ยังแปะและไก่และสุกรตังหลาย บ่หื้อฉิบหายต๋ายไปโดยสัตว์ตังหลายฝูงอื่น มีประก๋านต่างๆ ในยานาตี้หื้อตานนั้นก็ดีประก๋านนึ่ง ปุคคละผู้เป๋นปฏิฆาหะ ฮับเอาตานนั้นก็ดี วัตถุปฏิบัติประกอบไปโดยสัมมาทิฏฐิ อันคือว่าสัมมาวายาโม เว้นจากอกุศลกรรม คือกามวิตก พยาปาวิตก วิหิงสาวิตก เว้นจากมิจฉาชีวะ มีต้นว่ามายาสาไถลับเลว มานั้นมีสัมมาทิฏฐิ คือสัมมาวายาโม กระตำโดยดี สัมมาสมาธิ ระนึกโดยชอบ ประกอบไปโดยกองอริยสัจเจ้า สมาธิตั้งไว้ยังกายวจีมโน ในกองอันดี ในเมื่อปฏิฆาหะต๋นจักฮับเอาตานแห่งตายกะตังหลาย ประกอบไปโดยธรรมอันบริสุทธิ์อันดีสันนี้ ตานอันนั้นจึงมีผละอันมากนัก มีเตจะอานุภาพก็มาก มีอานิสงส์แผ่กว้างขวางมากนัก อุปมาเป๋นดังป้อนา มีใจ๋มักใค่ได้ข้าวเปือกอันมากนัก ปิจจะเข้าไปสู่ตี้อันดี มาหว่านมาปูกในนาตี้ดี บ่อาจเป๋นนะ บั้งเป๋นต้อนนาเสีย น้ำก็บ่ท่วมบ่เน่าเสีย แดดและลมก็บ่กระตำร้ายหื้อฉิบหายเสีย เหตุใดเอาปิจจะเข้าอันมากอันสุกอันดี ควรแก่รวงมาปูกมาหว่าน ประก๋านนึ่ง เตโวปิ แม้นว่าฝนก็จ๋ำเริญตกในกาละอันควร ตุ๊ก 10 วัน 5 วัน ตุ๊ก 10 วัน ตุ๊ก 5 วัน หื้อจ๋ำเริญนะ โอสรถแผ่นดิน และป้อนาผู้นั้นก็จักควรได้ข้าวเปียกอันมากนักหลวงหลาย ต๋ามดังกำมักกำผาถนา จะหรือจาว่าก็มีวันนั้นแหละ ปายาสีราชา จาทกะนิทธิตัง ขีญาณกล่าวฮ้องปายาสีราชาสูตร ผูกควรสามก็มา พระเดชพระคุณท่านเจ้าคุณพระสุพรหมญาณเถระ ตี้อาตมาได้ฮับอาราธนามาเตสนายังพระไตรปิฎกะ อันเป๋นภาษาล้านนาของเฮา เมืองเหนือของเฮา เปื้อจะได้หื้อเป๋นหิตะ หื้อเป๋นประโยชน์แก่อนุชนรุ่นหลังตี้ได้ยินได้ฟัง เปื้อเป๋นพระเป๋นปัจจัย ก้ำจูศาสนาของพุทธศาสนาของเฮาตลอดสืบกั๋นไป อาตมาภาพในนามของพระก๋องแก้ว ธรรมรโต วัดหนองอาบจ๊าง อำเภอแม่ริม จังหวัดเจียงใหม่ ก็ขออำนวยอวยพรหื้อท่านทั้งหลายตี้ได้ยินได้ฟัง และตลอดเถิงท่านผู้ควบคุมเสียง หื้อมีความสุขตังก๋าย ตังวาจ๋า ตังใจ๋ ประกอบด้วยอายุ วรรณะ สุขะ พละ ด้วยกั๋นทุกท่านทุกคน